전남도가 다른 지역의 수소산업전담기관 8곳과 함께 수소기업을 육성하기 위한 업무협약을 맺었습니다. 전남도는 지난 30일 녹색에너지연구원을 비롯한 전북과 경남 등 5개 지역의 전담기관 8곳과 예비수소전문기업을 육성하기 위한 업무협약을 체결했다고 밝혔습니다. 전남도는 협약에 참여한 기관과 함께 수소기업 활성화를 위한 공동사업 발굴 및 지원 등 협약 내용을 체계적으로 이행해 수소기업 육성과 맞춤형 인력 양성 등 공동사업 추진 기틀을 마련하겠다고 강조했습니다.